บ่าสุดสุดได้ผลบอลต่างกันเนี้ยไอ้แล้วยังต่อ chapter ที่มันจบ chapter ที่บุญหายแล้วยังโจดอ chapter ที่แปมได้ยังในยีมันแทนแต่เลย class บ่าเจ้าหนึ่งขนม class คือยังอาจบังการมีน variable จังไอ้ให้ก็ยังอาจบังการเชียร์มีสอดบานจังหนึ่งขนมนู้นคือยังอาจบังการมีสอดได้มีน argument ได้มีประเภทต้นในจี object หนึ่งบานบ่าจังกลายนั้นถ้าตาขยมจังสำนักตะเลือกไว้บ่าแล้วขยมถือว่าNetBeansบ่าไอ้แล้วขยมบังการ chapter บันทายบ่าบังการภาคไข่มือติดนะขยมจะท้า chapter five โอเคบ่า chapter five จังไงว่าจังขยมสมบังการคลาส product บ่าจังนึกขนมคลาสก็ยังไอ้บังการ variable บ่าบังการ variableว่าจังอดบ่าหายยิงก็อาจบังการเชียไม่สอดบานได้โอเคบ่าจังจังอันนั้นคือจีเมมเบอร์ระบอคลาสในขนมคลาสก็ยังอาจบังการเจียคอนสตรักเตอร์บ่าคอนสตรักเตอร์บ่าคอนสตรักเตอร์ได้เหมือนมีนอาร์กิวเมนต์ในคอนสตรักเตอร์ได้มีนอาร์กิวเมนต์บ่าคอนสตรักเตอร์มีตัวหนึ่งที่ไอ้คอนสตรักเตอร์คอนสตรักเตอร์มีตัวหนึ่งที่อินดิชไลน์ออบเจกต์ในเพดานยังยกออบเจกต์การจีบีคลาสบ่าริไอ variable มีตัวหนึ่งที่ตกต้นในไอ้คลาสริไอ method มีตัวหนึ่งที่ process variable รบคลาสนะไอ้แล้วขยมเตียงกาจับอารมณ์มวยแต่เอาเนี่ยต้องออกนี้ยังบังการ object product one smart newบ่า product นะบ่าขยมได้ ID ที่1บ่า product name ชื่อ ABC บ่าตำไล2ดอลลาร์5กะบ่าในក្នុង stock 1,100 1,000 อย่างใดนะนั่นไงบ่าซั่นสิខ្ញុំបង្កើត object 2ដែលមានទិន្នន័យដូចគ្នាខ្ញុំចង់เตรียมตัวแหละคันถ้าตาออบเจกต์อย่างปีนี้โดยคณีหรือก่อนจังขยมปลาแหละคัน if object 1 smart smart 1 object 2จังงั้นบ่าขยม output the same object บ่า l ขยม output บ่า notthe same object สุดท้ายรันเตอร์วิ output the same object หรือก็ not the same ลัตเตอร์พอลคือ not the same บ่าโดยวิสยุลคืนท้าย object ต่างปีนี้คือจะ object ข้อคณีการเตรียมตัวนี้คือเตรียมตัว object ได้มีอันตรายเตรียมตัวแต่เลือกอันตรายและขั้นที่ปัจจุบันลูตราแต่ object ต่างปีนี้ reference คณีจังงั้นบ่าจีตั้ง2นี้ reference គ្នាទៅ the same object បានអញ្ចឹងបើ object ទាំង2មិន reference គ្នាទេមិនឈលលើអត្រ័យរួមគ្នាទេលក្ខខណ្ឌស្មារនេះគឺមិនអាចពិតទៅរួចឡើយចុះបើសិនជាអ្នកទាំងអស់គ្នាចង់ត្រឹមតែផ្ទៀងផ្ទាត់ថាតើ object ទាំង2នេះមានតម្លៃដូចគ្នាឬក៏អត់ដូច្នេះគឺយើងត្រូវដាក់លក្ខខណ្ឌម្ដងមួយថា object ទី1 .id ស្មើគ្នាឬក៏អត់ objectទី 1.name ស្មើគ្នាឬក៏អត់បាទគឺលំបាក
จังยืนเตรียมบังกายเมซอดมุ้ยดำไปเตียงตัวเวียเอ็กวอลบ่าจังเอ็กวอลเล็กยังมันเยอะโอเวอร์ไรต์เจ้บ่าพิพากษาเตรียมดาวกับยังมันนี่ได้ดักเปียท้าโปรดักนะบางจังและคันปิดบ้านลูตราตาไอดีสมาคเนียอุติฮอธาปิดบ้านลูตราตาไอดีสมาคเนียจังจำอ้อยไอดีสมาสมาจมวยนักออบเจกต์นอตไอดีจังปิดเอาแต่ไอดีสมาคเนียตุบใบจิตตันในเซนเหมือนสมาคเนียกระน้อยก็ชี้และคันปิดได้ผิดรูปยมตาและคันท้าลูตราตาไอดีสมาคเนียจังไงบางจังกลายนี้ขยมหนึ่งไอปลาและคันเอควอลจีวันดอตเอควอลออบเจกต์và chẳng viên là I put the same object chẳng ấy và tụi bây chỉ nem viên mình đôi khi nêu ok cái này nó bị thật smart thì sao ta viên different nè và chẳng tụi bây chỉ nem viên mình đôi khi nêu có đói ôi ta ai đi viên smart khi nêu cứ viên đừng bỏ prap thá the same object ní person bởi dưỡng đã lại khán trâm tại ai đi tại phụ dưỡng của ai đã lại khán họ ném p ném và p ném not equal và giờ ignore character và chỉ muốn cho rằng object not p name và chẳng chừng giờ thay một chiếc id smile cái này product name smile cái này và nâng một chiếc và price và smile chỉ muốn cho rằng object not price chẳng ấy và nâng một chiếc và quantity smile chỉ muốn cho rằng object not quantity ok và chẳng lưu tra tới object chẳng smart cái này từ vì chặt tục tha object đang đổi cái này chẳng không cả này mình đổi cái này thế để sao tái miền chmu mình đổi cái này chẳng ắt và chẳng bây giờ lại chmu việc đổi cái này và chẳng object trong pin này cứ smart cái này nè này chẳng dương đừng ai bây giờ tiếng của tôi thả tá tên này smart cái này rồi gọi của dương pra equal mà person bởi dương trong tiếng toán ăn đại đôi kia rư gõ nó dương pra lẹ khăn sma thò mà đá bà lẹ khăn sma thò mà đá cứ mình ai thì bà lưu tra tạo chỉ chẳng bí cho lửa ăn đại tay mũi từ ai sma kia cả bà tại bữa sân chế tên này đôi kia chẳng dương trở pra mì sót equal bà đặt equal chẳng á bà đặt equal chẳng dương trở cua tay bằng cả mì sót thì bằng thám nằm ở chân đăng thả ta object chẳng bị nó đôi khi nó rưu có ớt tam rồi dạ value mình bèn tam rồi dạ address nụ tế chẳng nói mình thêm tiết để dân ta riêng nó cứ parameter passing và chẳng mình này thả thả ta dân bình chung tên này bị parameter tại căn năng chúng mình nâng dân ai bình chung bán bằng màn chàng chứ tôi tới cứ bàn bì giang cứ pass by value rưu có pass by reference tại nó không bị xa chả vã group variable ទាំងអស់ group primitive data type ទាំងអស់គឺសុទ្ធតែ pass by value យើងមិនអាចកែច្នៃវាឲ្យ pass by reference ដូចជាសិសាបដែលយើងប្រើ keyword ឲ្យប្រើ keyword អីដើម្បីឲ្យវា reference parameter នោះទេបាទតែ java វិញមិនអាចទេឲ្យតែជា primitive data type មានន័យថាជា data type ធម្មតាដែលយើង declare ជា int ជា long ជា float ជា char អីហ្នឹងបាទដាច់ខាតត្រូវតែ pass by value រីឯ variable ដែលជា object ឬក៏ជា array វាដាច់ខាតត្រូវ pass by reference ណាវាបែងចែកគ្នាពីរដាច់អញ្ចឹងសម្រាប់ភាសា java បាទអញ្ចឹងភាសា java បើសិនជាអ្នកទាំងអស់គ្នាបង្កើតវាជា variable ធម្មតាគឺដាច់ខាតត្រូវតែ pass by value ហើយបាទ passing បាទចុះខ្ញុំមាន method មួយនៅខាងក្រៅបាទ static voice value បាទ value parameter បាទ in a in b បាទ a បូកស្មើនឹង10បាទ b បូកស្មើនឹង20ចឹងណាបាទខ្ញុំ declare variable a ស្មើ100បាទ b ស្មើនឹង200ណាខ្ញុំហៅ value parameter ab បាទហើយខ្ញុំ output
บ่าเอสมาบ่าขมอพดบ่าบีสมาเนี่ยบ่าจังยังรันอะไรนี่มั้งจังยืนหนึ่งคืนท้าเวียนเมียนดอมไหลสมาขณีต่อได้เวียนเมียนดอมไหลสมามาร้อยนั้นปีร้อยต่อได้จังเอ็ดว่าตัวไปยึดบ่บรรจุเวลาอันเถื่อไอ้บกไทม์ดับบกไทม์มาเพย์ทีเวียนเนื้อตามเหมือนบกตามจังโดยสาตวิจิวัลจูพารามิเตอร์ตำลายเอสมามร้อยเนื้อแต่สมามร้อยตุบไปจะฉลองกัดเมซอดนี่เฮยก่อได้ตำลายบีก็ได้คะแนนได้ปีร้อยเวียนเนื้อแต่ปีร้อยตุบไปจะฉลองกัดเมซอดนี่เฮยก็ได้ก็เวียนเนื้อแต่เหมือนไอ้แปรปรวนตำลายบานเตอันนั้นคือพาสบายวัลจูแต่บางยังไอ้พดเวียนเนื้อขนมเมซอดวิ่งบ่าจับนะยืนหนึ่งคืนตำลายได้วิ่งไอพอดนั่นคือมารอยดับนั่งปีรอยมาเพย์บ่าจังมีในท่าเอ๊ดังบีได้ทันหนึ่งขนองมีซอสคือมีนดำไหลตามมาไว้ได้ยืนบานกับนอตแต่เป้ได้ไม่ซอสในเตรียมมาเป็นจ็อบเอ๊ดังบีนี้ก็มันไอบินจุดดำไหลดับบอกลุ้นเอาไว้เหมือนกันเอ๊บีได้จีพารามิเตอร์หรือก็จีอยู่มันนี้บานได้จังปุ่ยยืนเต้ยพยายามไปใจหนึ่งจำหน่อยหนึ่งนะนั่งไอจังเอาจะจีอะไรบอลทอมมาได้ในค่าเต้ยแต่ pass by valueมันอาจ pass by reference pass by reference บานแต่จี object หรือก็จี array ตายปนเนาะบ่าตีหอถ้าจะมีเมซอดมือเทียบบ่า static void refer parameter บ่าจำได้ท่า product เนี่ยบ่าใน product จะจำหน่อย object dot quantity บ่าบวกสมาร์ตนั่งดับติหอบ่าจังจำประกาศ object product มวยเมาบ่า product object บ่าสมาร์ต new product เลขมวยบ่าจำได้ท่า abc บ่าปีจุดแปรมบ่าควอนิตี้มาร้อยจังไงบ่าจังคือชื่อหาว่า refer object บ่าจังยังไอ้พูด object บ้านเนี่ยบ้านบ่ายังตอนปลามีสอด to string ไงบ่ามีสอด to string บ่อยมั้ง override บ่า to string บ่าจังไอ้พูดมั้งบ่า id slash t name บ่า pname บ่า slash t quantity slash t บ่า price slash t amount จังไงบ่าจังในกลายนี้บ่ายังข้อที่ที่ยังคือมาร้อยยังอัดบ่าไปจูนลางเลือดเตยจีมาร้อยดับบ่าจังยังเอาผลยังใส่ไอพอดออบเจกต์ในข้างกล่าวบ้างบ้างเช่นกลายนี้ยืนหนึ่งเคยเมื่อไรดับเห็นไหมปลายปลุกแล้วปลายปลุกเปิดได้วิชลองกัดกะก็ให้มีสอดรีเฟรนซ์พารามิเตอร์มาวิ่งหนึ่งปลายปลุกแล้วมันจำไม่เยอะวิ่งแต่ไอพอดในข้างมีสอดแข็งเลยเล่าอีอย่างไอพุทธในขังกล้องก็ปลายปลุกได้อันนั้นคือ reference parameter บ่าจังตุบไปจีอย่างขยมไอพุทธในตอนนี้ก็คือดำไหลเวียปลายปลุกจังไงบ่าปลายปลุกตุบไปจีขยมไอพุทธเวียนในขังกล้องนี้ก็ยืนหนึ่งคือดำไหลเวียปลายปลุกโดยคะแนนนั้น reference parameter มีในท่ายืนบนจุด object บ่หลังเธอเลย object ปลายปลุก object ขังกล้องปลายปลุกตามบ่า reference parameter ยังไอ้ reference parameter เซนเตียโดยจีอาร์เรว่าแบบอะไรอ็อบเจกต์วิ reference ให้แต่อาร์เรจีอินดิเจอร์ทอมมานะก็ reference ได้จังไงบ้างแต่จุกไปจีอาร์เรจี primitive data type ก็ reference ได้บ้างตีหอถ้าขยมเมียนนะ
บ่าจะยำปลา for in i smart zone i ตัวจริง a not land บ่า i บกบกจังไงบ่าจำปลา a ใน i บ่าคุณ smart นึงปีบ่าจังขยมยกดมไล่ a ใน i นั่งคุณนึงปีล้างตั้งอ่ะบ่าดมไปไอ้ดมไล่ระบาเรนั่งตัวจะเล็กกูตั้งอ่ะจังอัดบ่าจังตัวจะเล็กกูตั้งอ่ะจังขยมมีนอะไร a บ่าสมานังจังอัดบ่าจังยังเอาผลสามะเอ๊บ่าเอาผลจังคืนน้ำไหลได้บ่าไรอดเขินได้บ่าเราเอาผลปลาลูกบ่า for in i smart zone i ตัวจริง a dot land บ่า i บกบกจังเอ๊บ่าจังกลายในจังเซ a ใน i บ่ารันช่วยสามะบ่าจังยังเขินตันในอ่ะนะบ่าจังยังสะเอาอะไรระบายยังนึกฉลองกัดไม่สอดแข็งเลยแช่งอะไรบ่าจังทัวอะไรหังกล่าวนี่มีดำไหลแปรปรวนละบ่ากู้ตึงอ่อนมีดำไหลน่ะได้จีดดำไหลใส่ดิจังงั้นบ่าจังดำไหลตึงอ่อนตึงตะกุนตึงปีล้างตึงอ่อนบ่าใบกุนตึงปีบานประมวยประมวยคุณปีบ้านรับปีบ่ามวยคุณปีบ้านปีปีคุณปีบ้านบูนในยังไงจังเอ๊บ่าจานั้นคือ reference parameter จังเอาจะเจริหรือก็จะ object คือสดแต่ reference parameter บ่าแต่สำหรับ primitive data type มันอาจจะสำหรับ java นะบ่า java primitive data typeมันอาจจะวิจัยตัวบางการเชื่อ reference parameter บ้านลอยบ่าจังไปยังดีคลาสวิจัย in จีชาจี double จีบ่ามันอาจจะบ่าจี string ก็มันอาจจะจำนวนจังไรคือ static บ่า static นี่ static นี่เนี่ยต้องอ่านนี้ประกอบจีทลบคืนเนี่ยขนมวิดีโอจังกรในชาปเทอร์ที่บุ้นในขั้นบันดีแคลร์เมมเบอร์มูจุดนู้นในจีสตาติกจังท่าปีได้ยื่นกำหนดสตาติกในปีมุกบรายเบิลหรือก่อนในปีมุกไม่ซอดเวียเข้าคณีอย่างไหมผู้ยื่นกรอนแต่ทวีการจองจำรูมมวยแถมบัสันเจียบรายบอร์บอยงหรือก็ไม่ซอร์บอยงมันเคยเปลี่ยนทัศน์ติดเจ้ไม่ในท่าเมมเบอร์แต่งอ่อนก็คือ instant by object เปลี่ยนท่า instant by object นั้นไม่ในท่าเวียนังก่อการล้างหนึ่งเปย์ได้เปลี่ยน object การเช่นปีขลานังดูฉะนั้นหนึ่งเปย์ได้ขยมบังการ object เช่นปี productบ่าเนื้อเปย์ได้ขยมบังการ product บ่า object one smart new บ่า product บ่ามวยบ่ายมได้ a b c บ่าปีจอยแปมบ่ามาป้อนจังไงบ่าจังมีในท่า object ที่มวยคือยังมีน id มีน product name มีน price มีน quantity นั่งมีน amountจังอันบ่านึกเป็นได้ขยมบังการ object มื้อที่ object ที่ 2 บ่า smart new product 2 บ่า tiger บ่า 2.1 บ่าอันนี้ 2,000 บ่าจังโดยฉะนั้น object ที่ 2 ยังนึกมี ID มี product name มี quantity นึกมี amount ផ្សេងគ្នាទៀតจังอัดจังอัพเจ็ดแต่งปีมีนประเภทต้นนี้จังปีโปรดักแต่มวยโดยฉะนั้นเวกรวนแต่มีนสันธานโดยขณีโดยฉะนั้นให้เติมจีขยมอายไอพอดเวบ้านยมไอพอดอัพเจ็ดที่มวยขยมไอพอดอัพเจ็ดที่ปี
บ่ายืนหนึ่งคืนท้าวเวียนหนึ่งเมียนสันท่านในการประตูตนในโดยคณีเมียนไอดีเมียนโปรดักต์เนมเมียนควอนติตี้เมียนไพรเมียนอะมาบ่าเมียนโดยคณีก็ปัจจัยไอดีในออบเจกต์อย่างปีนั้นข้อคณีจังเมมเบอร์แต่งลายนะได้เหมือนสตาติกแกทำเมมเบอร์นั่นคือ instant by object instant by object เบอร์ยี่อะไรแต่คือจีเมมเบอร์ได้บังการล้างโดยออบเจกต์จังลูตราแต่ออบเจกต์บังการลูตราแต่ออบเจกต์บังการตื่นไอเมียนไอดีตื่นไอเมียนโปรดักต์เนมตื่นไอเมียนต่างอันนี้บ้านใต้บังเมมเบอร์แต่งลายนะได้เมียนสตาติกเนื้อปีมุกคือมันจะสตาติกจังไงบ่าประสันบ่าเมมเบอร์นี่ได้ที่ static ในปีมกมีในท่าเมมเบอร์นี่ instant by class หรือก็จีเมมเบอร์ระบบคือจีว่าไรบัวระบบ class ว่าไรบัวระบบ class นั่งว่าไรบัวระบบ object คือข้อคณิยว่าไรบัวระบบ object มีในท่ายืนจังปลา id ยืนจังปลา name ยืนจังปลาแต่อันนี้คือจำไม่จะเลยฉลองตามหรือแย่ objectจังแม่นอนบ่าจังมาไอดีตัวปลาออบเจกต์ดอทไอดีจังไงบ่าจังมาควอนติตี้ออบเจกต์ดอทควอนติตี้บ่าก็บรรทัดประสันมาเมมเบอร์นู่จีสตาติกวิ้งนี่จีสตาติกวิ้งจังเมมเบอร์มวยนี้มันอินสแตนบายออบเจกต์คืออินสแตนบายคลาจังโปรดักต์ดอทโทตัลออลเข้าใจอินสแตนบายคลาคือมันจำไม่บังการออบเจกต์คือชมไอ้ปลาคลาหนังดัดก็หาเมมเบอร์ดังบ้านแต่ก็หาบ้านแต่เมมเบอร์นะได้ชี้สตาร์ทจีบ้านชมนาเลยมวยร้อยอย่างนั้นว่า instant by class จังมีในฐาน roll object อย่างไรเอาไอ้แต่ยก total เลยยกตัวปลาคือ smart ดมไหลมวยร้อยนั้นโดยคะแนนมีในท่าชื่อละว่ารวมใน object แต่งปีขยมบานบาปุยืงตามดานเมื่อวิดีโอขยมเลือกมุ้นขยมบานกู design form ประกอบ product trend เมนัสบาให้ product ในมวยในมวยคือขยม add โจทย์ขนองorder ไต่มวยจังเอบาวิดีโอมุ้นนะวิดีโอมันเนี่ยนะว่าลิสไอ้แบบโปรดักต์ออเดอร์ว่าโอเคนี่บนนั้นว่านี่พี่นั่งตอนใส่หายอ่ะไอ้น่าได้ชมรอหมอมคืนมาไงบ่าผู้หญิงสังเกตเบิร์ดฮะจอดจังแอบบ่าจอดจังมินิท่าproduct มวยมวยคือมีนรูปเพียบข้อคณีมีนชมุกข้อคณีมีนดมไลข้อคณีมีน quantity ข้อคณีแต่ product มวยมวยรอดไปเด็กยำจอยแอดคือโจทย์ขนองorder แต่มวยโจทย์ขนองแคทแต่มวยโจทย์ขนองกระตรอกแต่มวยนะมาย้ำโซ่เมาส์คือมีนนั่งทะเลโจทย์กัน default table model แต่มวยจังไงมาจังให้บ้านจีปุยยืนสังเกตเคยท่าในขนมนี้คือขนมบานเตอร์บังเกิลเมมเบอร์รูมคณีมุ้ยคือได้จีสตาติกบ่าไปจะพูดยังจำบานสตาติกดีฟอลท์เทเบิลโมเดลบ่าจะให้ได้บานจีมันเตอร์บังเกิลโดยกี่ดูเองเจ้บ่าปีพรุ่งเมมเบอร์แต่งอันนี้คืออินสแตนต์บายออบเจกต์ยึดบังเกิลออบเจกต์มุ้ยร้อยมีนไอดีมุ้ยร้อยโดยสไปประวัติ
ตตามออบเจกต์นี่มุ่ยนี่มุ่ยบ่าตามออบเจกต์ได้ขยมรันเหมือนยังจังอัดบ่าตามออบเจกต์ได้ขยมรันเหมือนยังบ่ายังเบียนประมาณประดักคือเบียนรูปเพียบข้อข้อเนี่ยจังแอบบ่าคือแบบนั้นเองจังแอบบ่าแต่ข้อเนี่ยมุ่ยแมมเบอร์มุ่ยนี้คือจิสตัติกจากเบอร์แมมเบอร์มุ่ยนี้จิสตัติกจังมีในทางกรุ๊ปออบเจกต์ต่างอ้อเอาแต่ปลายโมเดลนี้คือจีโมเดลรูมเนี่ยโมเดลรวมคือมีในจังบ่าเลยยิ่งคลอเวงกับมอยขาดไปกับมอยมองวิเวกไปบ่าปุยยังบ่าเบอร์นะบ่าจังปุยยังสังเกตหาตุ๊บไปจากยิ่งเบอร์นักน้องซีซาเวงคือวิมันอ่านในยานอ่อยยังปลาโตตาลอ่อนนี่ตามเลยจะออกจิตใจบ่าแต่ชาวฟ้าคืออาจปลาบานนะบ่าสันจิตชาวฟ้าจะว่ายืมปลาตามได้จะออบจิตวอนออบจิตทุยกับบ้านได้บ้านปัญหาที่บ้านแต่เวลมันรีกับมันได้ยืมปลาที่บ้านจิตวอนดอทตัวตาลออลนะบ้านปลาบ้านยืมรันนักขึ้นมาหน่อยบ้านนะปลาบ้านยืมปลาตัวตาลออลจังกับบ้านบ้านออบจิตทุยดอทตัวตาลออลบ้านขึ้นด้วยขณีจังไงขึ้นมาหน่อยด้วยขณีนะบ้านจังบุษณ์จึงยอมแก่ในตัวจิตปีร้อยบ้านจังตัวตาลทุยนี่คือมันได้ปีโดยได้แม่นัดบ่าคือจีเมมเบอร์รูมคืนี้เมมเบอร์รูมคืนี้เฮ้ยบ่าจังไงบ่าจังเอาแต่โตตาลออนนี่แก่คือออบจีจังปีนั่นคือแก่ตามาบ่าขยำโดเวเตอร์จีมาเพย์บ่าจังออบจีตีมวยนั่นออบจีตีปีคือสมาร์มาเพย์มาเพย์โดยคืนี้เนี่ยบ่าปรารูมคืนี้จังสตาร์ติกคือมีในจังmember ដែលជា static គេហៅថាជា member ដែល instant by class ជា member របស់ class បាទជា member របស់ class អញ្ចឹងរាល់ object ទាំងឡាយណាដែលយក class ហ្នឹងយកទៅប្រើគឺ member ហ្នឹងគឺជា member តែមួយអញ្ចឹងហ៎បាទតែបើសិនជា member ហ្នឹងមិន static ទេបាទអញ្ចឹង member នេះគេហៅថា instant by object អញ្ចឹងគឺជា member ដែលត្រូវបង្កើតឡើងដោយ object អញ្ចឹងលុះត្រាតែយើងបង្កើត object ចេញពី class productទើបយើងអាចប្រើ ID បានអញ្ចឹងនៅពេលណាដែលខ្ញុំបង្កើត object ច្រើនចេញពី class product នោះវានឹងមាន ID ច្រើនទៅតាម object ដែលយើងបង្កើតខ្ញុំបង្កើត20 object ដូច្នេះទាំង20 object មាន ID មាន product name មាន price មាន quantity ផ្សេងផ្សេងគ្នាអញ្ចឹងបាទតែសម្រាប់ total all នេះគឺតែមួយដោយសារតែវាជាstatic គឺបែបហ្នឹងឯងចឹងហ៎បាទចឹងខ្ញុំនឹងមិនបញ្យលវែងទៀតទេបាទគឺពួកយើងអាចអនុវត្តបានដោយខ្លួនឯងបាទពួកយើងសាកល្បងអនុវត្តទៅគឺខ្ញុំបញ្ចប់មេរៀនទី5ត្រឹមប៉ុណ្ណេះណាហ្នឹងហើយចឹងអនុវត្តយើងបានធ្វើច្រើនហើយនៅលើ form នោះណាហ្នឹងហើយអូខេសំណាងល្អទាំងអស់គ្នាបាទសម្រាប់សប្តាហ៍ក្រោយយើងនឹងរៀន chapter ទី6ដែលរៀនពី inheritance អូខេបាយបាយ